నిజామీ బిర్యానీ స్పెషల్ అన్ని అన్ని ఆర్డర్ చేయన్నా బిర్యానీలు అన్ని ఒకటి ఒకటి ఎక్కడ దొరికాడు పోతుంది ఏం చేస్తున్నావు ఆకలి బాగా కొత్త ఎక్సైజ్ నేను కూడా అయితే ఆహా ఎందుకు లేదు భయ్యా బిర్యానీ అమ్మాయిలు అయితే పానీపూరి పెడతారు కదా తొడ ప్యాజ్ జారవయ్యా అంటారు అబ్బాయిలు అయితే తొడ ప్యాజ్ జారవయ్యా బిర్యానీ దగ్గర దగ్గర అంటారు సార్ కూడా చేసుకుంటున్నా చాలు ఇటు కూడా ఏమన్నా నువ్వే వేసుకుంటున్నావు అంట నాకేమో ఇంత చిన్న చికెన్ పీస్ వచ్చింది అది చూడండి అది ఆల్రెడీ 300 తినేసాడు తినేసాడు అంత ఉంది మటన్ మటన్ డాలు మసాలా మసాలా డాలు మసాలా మసాలా మటన్ పీస్ తీసుకుని ఆహా ఈ మటన్ పీస్ ఇలా పెట్టుకుని దాని తర్వాత ఇక్కడ చికెన్ పీస్ తీసుకుని దాన్ని కూడా పెట్టుకుని ఈ అన్నిటిని ఇలా కలుపుకుని పెద్ద మొక్క వచ్చింది లక్కి తిండి తినడం కూడా ఒక ఆట ఎందుకు చెప్తారంటే నా ప్లేటు మా కన్నగారి ప్లేటు డిఫరెన్స్ ఉంది నా ప్లేట్ ఏమో నీట్గా ఉంది ఆడదేమో కల్లాపు ముగ్గు వేసినట్టు ఉంది మూలిగి స్టార్ మాత్రం కన్న హాయ్ గైస్ వెల్కమ్ టు స్ట్రీట్ ఫైట్ 4 మంత్స్ తర్వాత ప్యాలెస్ హైదరాబాద్ బిర్యానీ ఇట్ సూపర్ ఎక్సైటెడ్ ఉన్నాడు నేను కూడా సూపర్ ఎక్సైటెడ్ ఉన్నాను టు హావ్ బిర్యానీ హైదరాబాదీ బిర్యానీ అట్ ప్యారడైస్ లోపల కూర్చొని తినడానికి భయ్యా ఎన్ని రోజులు అయింది భయ్యా లోపల రెస్టారెంట్ లో కూర్చొని సేఫ్ గా తినడానికి ఎన్ని రోజులు పట్టింది అట్ లాస్ట్ టుడే వి గన్ హావ్ ప్యారడైస్ బిర్యానీ ఇన్ని కార్లు ఉన్నాయి ఎలాగంటావు మనకి ప్లేస్ ఉంటదంటావా మనకి ప్లేస్ ఉంటదే మనకి ప్లేస్ లేకపోవడం ఏంటి ఏ సూపర్ ఎక్సైటెడ్ లెట్స్ గో అండ్ హావ్ సమ్ బిర్యానీ ఆఫ్టర్ 4 మంత్స్ డైటింగ్ అని అయ్యని ఈ మధ్య సరిగ్గా తినలేదు ఈ రోజు మాత్రం ఒక పట్టు పట్టాల్సిందే తుమ్మేయాలి అంతే Hi Ravi, namaste, how are you? Namaste. Good to see you in paradise. Good to see you back. Yeah, I'm very much happy. I'm very much excited to have biryani. It's been a while I had Hyderabadi biryani. And good to see you. So yeah, you and can you beat that I'm having biryani every day? Yeah, I can see it. Sajid, do you really think it's safe to have biryani in paradise? It is absolutely safe to eat biryani in paradise because we take all the care. All our staff are being checked for their health. Okay. Every material which is coming in is being checked for the safety. Everything is kept at the right temperature. Okay. And the way we cook biryani in Dum, yeah. It is absolutely safe to eat biryani. Absolutely safe. Absolutely and safe. And I am very much excited to have a nice, great experience, a new experience for me. Contactless dine-in. Yeah, that is another level. Yeah. So absolutely no contact. Yes. I think so you should take plate full of biryani, kebabs and desserts. I'm on diet. See, we should look nice. Yeah. Looking nice, no? Yeah, so you should eat plate full of biryani, nice kebabs and desserts. I don't have plate full of biryani, but let me try what should I eat. You should. Once you have one bite, no, I'm sure you'll finish the entire portion. Yeah. So we are super excited to have the biryani at Paradise, a new experience. Sure. Biryani and then what do you suggest? Biryani, kebabs. You should try our special biryani which is mix of chicken and mutton. I'm a big fan of that, sir. So you should try that. And you should definitely try our double kamita, kubani kamita. And take some Usmania when you go back. Yeah, and so it will be all Nizami feast. Full feast. I'm ready. Full rich protein. Yeah. Thank you, sir. Thank you so much. Thank you. Good to see you. Thank you. See you soon. లోపలికి సార్ కూర్చోండి థ్యాంక్స్ అండి ప్లీజ్ నువ్వు కూర్చోరా అంత ఫస్ట్ పెద్దోడి అవా పెద్దోడి చేసేకరే సూపర్బ్
Yeah, I'm super excited. At last, you're back. Anna, menu. Agra, kuch introduction hone raha hai. Normal nalla hindi video shoot chesi. So we are super excited to have food in a restaurant, dining experience after four and a half months. Paradise ante biryani, Hyderabadi biryani. Manam biryani ante pecha asle inka chonde. Superb. So basically, ante Paradise is an emotional connect to everybody. And naaku kuda nenu vere oorlo unnapudu maa oor nunchi Hyderabad vaste definitely ga 11 o'clock kala ellipoyi Sikindrabad biryani tine vallam. So that's how I'm connected to Paradise. And today we are shooting at Paradise. I'm so happy for that. And ingode enti ante Paradise is giving a gift to all our subscribers. Mem oka link pinned comments lo pettam andi. Naaku kuda maavuli share chesestha appude. లింక్ అప్పుడే ఎవరు ఫస్ట్ సబ్స్క్రైబర్స్ నీకు కాదు. సో 20% డిస్కౌంట్ రిడీమ్ చేసుకోవచ్చు అండి. సో 20% డిస్కౌంట్ లింక్ ఏదైతే ఉందండి అది మనం పిన్ కామెంట్స్ లో పెడతాం ఈ వీడియో కింద, దాన్ని క్లిక్ చేయండి. యూ కెన్ అవైల్ దాట్. హైదరాబాద్ లో ఎక్కడెక్కడైతే పారడైజ్ డైనింగ్ ఓపెన్ అయిందో ఆన్ టాప్ ఆఫ్ ద బిల్ యూ గెట్ 20% డిస్కౌంట్. సూపర్ కదా, సూపర్ ఎక్సైటెడ్. ఎస్ అన్న, కింద చెప్తూ మాట్లాడావు కదా కాంటాక్ట్ లెస్ మెను ఇదేనా? ఎస్ ఇదే. ఇప్పుడు ఏం లేదు, ఆల్ యూ నీడ్ టు డు ఇస్ లైక్ ఓపెన్ యువర్ పేటిఎం బార్కోడ్ పేలోకి వెళ్ళాలి. వెళ్ళి ఓకే అండర్స్టాండ్, బార్ కోడ్ స్కాన్ అయింది కదా, అయిన తర్వాత గెట్ స్టార్టెడ్. ఇక్కడ మొబైల్ నెంబర్ చూపించండి. మొబైల్ నెంబర్ చూపించరు, ఎందుకు చూపిస్తారు? అమ్మ చెప్పకూడదు, ఓటీపీ కూడా చెప్పకూడదు. సబ్మిట్. ఓకే ఇప్పుడు ఏం లేదు, సో యూ జస్ట్ నీడ్ టు గో యువర్ మెను. మెనూకి వెళ్ళమంటే బిర్యానీస్ నిజామి బిర్యానీ స్పెషల్ అన్ని ఆర్డర్ ఇచ్చాయన్న. బిర్యానీలు అన్ని ఒకటి ఒకటి ఎక్కడ దొరికాడు పోసం ఇన్ని డేస్ అయ్యాక అసలు విను. నేను బిర్యానీ ఇక్కడ చాలా మంది తెలియని బిర్యానీ ఒకటి ఉంటది, ఆ బిర్యానీ చెప్తాను, నువ్వు కంగారు పడకు. బిర్యానీ నాకు వదిలే. ఓకే సార్. ఇప్పుడు కబాబుల్లోకి వస్తే ఏం కావాలి? తందూరి, తందూరి, తందూరి హాఫ్ ఫుల్ వద్దా? ఫుల్ వేసేద్దామా? నువ్వు హాఫ్, నేను ఫుల్ ఫుల్ హాఫ్ ఫుల్ ఎందుకురా, హాఫ్ హాఫ్ చేస్తున్నా. సరే అయితే ఓకే హాఫ్. తర్వాత డెజర్ట్స్ లో గులాబ్జామ్ తినాల్సింది, కుర్బానీ కా మీఠా, డబుల్ కా మీఠా తినాలి. కోకో కోలా థమ్స్ అప్, నాకు కూడా థమ్స్ అప్. మహేష్ బాబు మా భర్త గారు హ్యాపీ ఫీల్ అవుతాడు, థమ్స్ అప్ టేస్ట్ దట్ అనాలన్నమాట. సో పేమెంట్ కూడా ఇందులోనే చేసేసుకోవచ్చు. గో దేర్ అండ్ దెన్ పే హియర్, కన్ఫర్మ్ యువర్ ఆర్డర్ చేసేసుకుని ప్లీజ్ వెయిట్ వైల్ యూ ప్రాసెస్ యువర్ ఆర్డర్. అంత అయిపోయింది. సో దిస్ ఈస్ ఫర్ కాంటాక్ట్లెస్ డైన్ ఇన్ ఎక్స్పీరియన్స్. ఆకలి బాగా కొత్త ఎక్సైజ్ నేను కూడా అయితే ఆహా ఎన్ని రోజులు అయింది ఆ బిర్యానీ చూసి గివ్ ఇట్ టు మీ. వచ్చి అసలు ఆగట్లేదు అక్కడ ఫుల్ ఆఫీ వన్ తందూరి చికెన్ అండ్ షీషార్ ఏంటి స్పెషల్ అన్న బిర్యానీ. మిన్ చట్నీ భయా, లెమన్ ఆర్ ప్యాస్? చిచి చిచి, లెమన్ ఆర్ ప్యాస్ కాస్తే మనకు కూడా హిందీ వచ్చేస్తుంది. మంచిగా అమ్మాయిలు అయితే పానీపూరి పండుతారు కదా, తడ ప్యాస్ జరబయ్యా అంటారు. అబ్బాయిలు అయితే తొడ ప్యాస్ జరబయ్యా బిర్యానీ దగ్గర దగ్గర అంటారు. సో ఎక్కడైనా ప్యాస్ అన్నది ఇట్స్ అన్ ఎమోషన్. బిర్యానీ ఏమైనా ఉండి, పానీపూరి ఏమైనా ఉండి, సో దిస్ ఈజ్ ఆర్ స్పెషల్ బిర్యానీ. దిస్ ఈజ్ ఎ కాంబినేషన్ ఆఫ్ చికెన్ అండ్ మటన్. ఎస్ నౌ లెట్ స్టార్ట్. దిస్ తందూరి చికెన్ ఇస్ ఫర్ ఆర్ కన్నా. కొంచెం చల్లగా అయిపోయింది మా రామప్రకాష్ గారి వల్ల, బట్ స్టిల్ వీ డోంట్ మైండ్. ఇప్పుడు ఈ తందూరి చికెన్ ఏమన్నా ఇలా తీసుకుని కరువు ఎడారి ఎడారి తినరా ఏం చెయ్యలేదు తినేటి మామూలుగా లేదు అదిరిపోయింది. నా కాంటాక్ట్ డైనింగ్ ఏదైతే ఎక్స్పీరియన్స్ ఉందో చాలా బాగుందండి. ఇట్స్ డిఫరెంట్ ఎక్స్పీరియన్స్. రెండు రోజులు పోయా వచ్చి తందూరి చికెన్ మా ఇంటి ఎదురుగానే ప్యారడైజ్, బట్ స్టిల్ బిర్యానీ. నెక్స్ట్ మంత్ తినే ఐటమ్ ఏంటి? బిర్యానీ. దట్స్ సో స్పెషల్ చికెన్ ప్లస్ మటన్ తినేద్దాం. రెండు మిక్స్ చేసా. సో
So now let's see the combination of mutton and chicken biryani. Sarujay bhaiya, come on. ఆహా ఎన్ని రోజులైంది ఎన్ని రోజులైంది ఎన్ని రోజులైంది ఆహా సార్ కూడా తెచ్చే భయ్యా సో ఎన్ని రోజులైంది ప్యారడైస్ బ్రెడ్ తిని అబ్బా ఫస్ట్ చికెన్ ముక్కను పెట్టుకుని నేను మటన్ ముక్కను పెట్టుకుని సార్ ఇలా చికెన్ మటన్ కలిపి తింటాం ఫస్ట్ టైం అన్న అవునా ఎప్పుడు తిన్నా అంటే సపరేట్గా కలిపే వండరండి చికెన్ బిర్యానీ చికెన్గా వండుతారు మటన్ బిర్యానీ మటన్గా వండుతారు బట్ మనం సర్వ్ చేసేటప్పుడు కొంచెం ఎక్కువ మంది వచ్చామనుకో చికెన్ అండ్ మటన్ కాంబినేషన్లో తీసుకుంటే ఆ ఫీల్ మసాలా మటన్ చిన్న చిన్న పీసులు మంచిగా అన్నిటిలోనూ మటన్ బాగా కుక్కింది బాగా కుక్కింది కుక్ అవుతుంది కాబట్టి బాగా కుక్కైందని చెప్తాను భయ ఎదుగుండి అవును స్మూత్కి వెళ్ళిపోతుందన్న సో బేసిక్గా ఇప్పుడు మేము ఫస్ట్ బిర్యానీతో పాటు ఇచ్చిన మసాలాతో తిన్నామండి మటన్ అండ్ దెన్ చికెన్ నెక్స్ట్ మిర్చిగా సోలన్ కొంచెం ఇటు కూడా ఏమన్నా నువ్వే వేసుకుంటున్నావు అంట నాకేమో ఇంత చిన్న చికెన్ పీస్ వచ్చింది అది చూడే అది ఆల్రెడీ 300 తినేసాడు తినేసాడు అంటుంది సో బేసిక్గా ఇలా మిర్చిగా సాలంలో ఉల్లిపాయ కలుపుకుని మటన్ పీస్ తీసుకుని ఆహా ఈ మటన్ పీస్ ఇలా పెట్టుకుని దాని తర్వాత ఇక్కడ చికెన్ పీస్ తీసుకుని దాన్ని కూడా పెట్టుకుని ఈ అన్నిటిని ఇలా కలుపుకుని మటన్ ముక్కలు ఏదైంది భయ్యా తోడ మటన్ డాలోనా మటన్ మటన్ డాలో మసాలా మసాలా డాలో థ్యాంక్ యూ ఇటు అయిపోతే ఇంకేం గొడవలు అయిపోతే మటన్ ముక్క ఒకటి చికెన్ ముక్క ఒకటి మటన్ ముక్క చికెన్ ముక్క వేసండి వేసండి పర్లే వేసండి పెద్ద ముక్క వచ్చింది లక్కీ మళ్ళీ బొక్క వచ్చింది ఈడంత ఉంది రైస్ ఖాళీ లేదు చాలా గ్యాప్ వచ్చిందని చెప్పి మన అలీగారు చెప్పినట్టు భయంకరమైన గ్యాప్ వచ్చింది కానీ వీఆర్ థరోలీ ఎంజాయ్ ఉంది బిర్యానీ అండి వీఆర్ బ్యాక్ టు ద రెస్టారెంట్స్ మార్చ్లో ప్లాన్ చేసాం ప్యారడైస్ షూట్ కాకపోతే లాక్డౌన్ తర్వాత షూట్ చేస్తున్నాం సిచ్యువేషన్స్ వల్ల మంచిగా కాన్ఫిడెంట్గా రావచ్చండి ఎందుకంటే షెఫ్ అమ్మాయి కూడా ఇక్కడే భోజనం చేస్తున్నారు చాలామంది వచ్చి ఎవ్రీబడి ఈస్ హ్యావింగ్ అ నార్మల్ కొంచెం బ్యాక్ టు నార్మల్ స్టేజ్లోకి వస్తుంది పోస్ట్ లాక్డౌన్ యూ కెన్ కమ్ అండ్ హ్యావ్ విత్ కాన్ఫిడెన్స్ నీ ప్లేట్ ముక్కలు అయిపోయినట్టు నేను చేయనా అది అవద్దు పెద్ద ముక్క ఉందే అవద్దు కొంచెం ఐ ప్రిఫర్ మటన్ అండ్ చికెన్ చాలామంది అందరూ నేను చికెనే ఇష్టంగా తింటామనుకుంటారు ఫస్ట్ చాయిస్ మటన్ సో వీడు మాత్రం కక్కుతో కమండలో ఉన్నట్టు పెద్ద ముక్కలు నేను ఏం చేసుకున్నాడు చికెన్ మంచిగా బిర్యానీ చెప్పుకుని ఒక ఎయిరేటెడ్ డ్రింక్ మన మహేష్ బాబు గారు చెప్పే ఎయిరేటెడ్ డ్రింక్ ఒకటి పక్కన పెట్టుకునేది సూపర్ హ్యాపీ ఆఫ్టర్ సో మెనీ డేస్ వాట్ అబౌట్ యు మిస్టర్ కన్నా
దేశ్ కాదన్న మనసు నీ ప్లేట్ ఎదురు పక్కన పెట్ట. తిండి తినడం కూడా ఒక ఆటను ఎందుకు చెప్తారంటే నా ప్లేటు మా కన్నగారి ప్లేటు డిఫరెన్స్ చూడండి. నా ప్లేట్ ఏమో నీట్గా ఉంది, ఆడదేమో కళ్ళకు ముగ్గు వేసినట్టు ఉంది. చూడు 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 పక్కన చూడు, అవి బొక్కలండి. ఆ బొక్కలు వేసిన రైస్ ఎందుకు వదిలేదు చూడు, ఎంత రైస్ వదిలేసావో, ఆ మసాలా అంతా వదిలేసావు. సో బేసిక్గా చాలామందికి ప్యారడైజ్కి వస్తే మిర్చిగా సాలన్ విత్ బిర్యానీ ఇస్ వాట్ ది ప్రిఫర్ అండి. కాకపోతే రైతా దగ్గరకు వచ్చేటప్పుడు కొంతమంది డిసప్పాయింట్ అవుతారు, ఎందుకంటే ఇట్స్ అన్ హైదరాబాదీ స్టైల్ బిర్యానీలో రైతా ఎప్పుడు కూడా పలచగా పుల్లగా ఉండాలి. సో పుల్లగా అయితే ఉందో లేదో తెలియదు కానీ చూస్తే పలచగానే ఉంది. బస్ బాయ్ థ్యాంక్ యూ. రైస్ వేయండి రా మొత్తానే ఉంది ఫస్ట్లో వచ్చినప్పుడు చికెన్ అంటే ఇష్టం నాకు అన్నట్టు మాట తప్పి నీకేం ఆడేవాడు పట్టొస్తుంది తగ్గించాలంటే ఏం చేయాలి ఊరంతా ఉడికేసేస్తుంటానంట ఎవరో పీక్స్ వచ్చిందంట అలా ఉంది నాకే నేనే అష్టవ్యస్తలు పడి కష్టపడతంటే ఇటు వచ్చి పుట్టొస్తుంది ఏం చేయాలన్నా వెనకలాగితే ఏంటి అంటావా వెనకలాగితే వెనకాల పెరుగుద్ది సరే వద్దులే ముందే బెటర్ ముందే బెటర్ ఆహా పలచగా సాలన్ వేసుకుని మటన్ ముక్కన అలా పెట్టుకుని పర్ఫెక్ట్ అండి. బిర్యానీ తిన్న తర్వాత నెక్స్ట్ తినాల్సింది ఏంటి అంటే ఎప్పుడైనా ప్యారడైస్కి వస్తే తినాల్సింది రెండు, ఒకటి కుబానికా మీఠా ఇంకోటి ఏమో డబల్కా మీఠా. సో కన్నగాడు ఎలాగో బిర్యానీ తినేసి ఫుల్ అయిపోయాడు కాబట్టి నువ్వు ఆ చికెన్ ముక్క కానీ ఒక ముక్క వేస్ట్ అయిందా సత్యమే కావాలని పార్సల్ అయిన పెట్టుకెళ్ళిపోతా కరువు కరువులో ఉన్నాడు. ఆత్రం పెళ్ళికి తయారేడు మొత్తానికి ఎంత తింటాను అంత తింటాను అంత పార్సల్ తీసుకెళ్తాను ఇంత కావాలి అని చెప్పి అప్సపాలు పడుతున్నాడు ఆత్రం పెళ్లి కొడుకు. సో బేసిక్గా ఏంటంటే ఎంత కావాలంటే అంత పెట్టుకోవాలి, ఎంత తినగలక అంతే తినాలి. ఏ తింటా ఏ అన్న ఇది ఒక లీటర్ థమ్స్ అప్ అన్న వద్దు థమ్స్ అప్ తాగు నీకు క్లియర్ అవుద్ది. సో బేసిక్గా ప్యారడైజ్ కొంచెం బిర్యానీ తిన్న తర్వాత మంచిగా డెజర్ట్ అంటే ఒక కుబానికా మీఠా ఒక డబల్కా మీఠా వేసుకోవాలి భయ్యా. ఎలా కన్నగాడు అవుట్ అయిపోయాడు కాబట్టి ప్లేట్లో ఉన్నది తినలేకపోతున్నాడు కాబట్టి అలాగే నేను రెండు స్వీట్లు హ్యాపీగా తిని ఇంటికి వెళ్ళి ఏసీ పలహారంలో పెట్టుకుని పడుకుంటా రేపు పొద్దునే. ప్లేట్ అంటే ఇలా ఉండాలి, ఇలా ఉండకూడదు భయ్యా. బేసిక్గా ఎంత ఆకలి వేస్తే అంతా పెట్టుకోవాలి, ఆకలి తక్కువ ఆత్రం ఎక్కువ లాగా పెట్టుకోవద్దు, ఇలా వేస్ట్ చేయొద్దు. వాడు తినలేక తినలేక తింటున్నాడు ఫింగర్ బౌల్ దగ్గర. Yes! డిజర్ట్ సార్. బిర్యానీ అయిపోయిన తర్వాత డెజర్ట్స్. సో దిస్ ఈజ్ ప్యూర్ హ్యాపీనెస్. ఇదేమో ఇష్టం, ఇది ఇంకా ఇష్టం, ఇది ఇంకా ఇష్టం, ఇది ఇంకా ఇంకా ఇష్టం. బయటకు వచ్చినప్పుడు అదే ప్యారడైజ్కి వచ్చినప్పుడు మాత్రం రెండు ఏదో రకంగా ఆర్డర్ చేసుకుని బిర్యానీ అంత ఇష్టంగా తింటామో ఇది కూడా వచ్చేదే. వీడి పేరు అడబాల కన్నా కాదు, ఏంటి ఆపసోపాలు పడతా తిన్నా ఆత్రం కన్నా వీడి పేరు. రే రే తినక షేర్ చేసుకుందాంరా. కోవిడ్ కదా ఓకే ఒకటే స్పూన్లో తినకూడదు. వెనకాల నుంచి ఎవరు కూడా అవునన్నారు. ఇది సరిపోద్దిగా నీకు నేను చూడు ఒకసారి ఏ కొంచెం ఇంకొంచెం అయినా ఏవే మళ్ళీ ఆత్రం పడుతున్నాడు గ్యారంటీ తినలేడు డెఫినెట్గా. నాకు చాలు రా నాకు చాలు నాకు చాలు పర్లే పర్లే తిను. సో ఫేస్క ఫస్ట్ జనరల్గా హైదరాబాద్ పెళ్ళికి వెళ్ళినప్పుడు ఇంత బిర్యానీలు పెట్టేస్తారు, ఇంత కర్రీలు పెడతారు, ఇంత స్టార్టర్లు పెడతారు అని చెప్పండి. నేను మాత్రం డబల్గా పెట్టడం కోసం వెళ్తాను. ఒకటి పెద్దమ్మ గుడికి, రెండు ముస్లిమ్స్ మ్యారేజెస్ ఎవరైనా పిలిస్తే ఫ్రెండ్స్ వెళ్ళి డబల్గా పెట్టడం మాత్రం కంపల్సరీ తింటానండి. అదొక ఎఫెక్షన్ డబల్గా పెట్టండి హైదరాబాద్లో.
వదిలేవా సత్యమే. ఇందాక అలాగే మొత్తానికి ఆబ్జర్వల్ పడితే మంచోళ్ళగా చికెన్ మొత్తం తిన్నాడు, ఇప్పుడు కానీ వదిలేవా? తినేస్తాను, ఇది కూడా షేర్ చేసుకున్నాం కోవిడ్ కదా, కాలనీ కూడా చెప్పించుకో. అరే ముందేమో షేర్ చేసుకుందాం అంటే లేదు, నీకు సరిపోద్దని చెప్పి అది మొత్తం తినేద్దని చెప్పి చెప్తున్నా కదా. ఆత్రం మూలిగి స్టార్ ఆత్రం కన్నా నౌ ఇట్స్ టైమ్ టు హ్యావ్ కుబానిక మీట. సో ఎంత కావాలంటే అంతే పెట్టుకోండి పోయా, వాళ్ళగా ఆత్రంగా అంతంత పెట్టేసుకుని చూడండి ఎలా వేస్ట్ చేస్తాడు. వేస్ట్ ఏం కాదు, తినేస్తాను. అలాగే అన్నాడు ఇందాక, ఏదో కష్టపడి కుక్కే ఉంది చికెన్ లోపలికి. రామప్రకాష్ గారి కెమెరా వదిలేసి చికెన్ పట్టుకుని నోట్లో కుక్కాడు అలాగా, అప్పుడు వెళ్ళింది లోపలికి. ఎలా ఉందా కుక్క మీట? సో వీడియో లాస్ట్లో కూడా చెప్తున్నామండి, పిన్ కామెంట్స్ చెక్ చేయండి, ఒక లింక్ ఉంటుంది. ప్యారడైస్ వాళ్ళు మన సబ్స్క్రైబర్స్కి 20% డిస్కౌంట్ ఇస్తున్నారు డైనింగ్ ఆప్షన్లో. హైదరాబాద్లో ఎక్కడైతే రెస్టారెంట్స్ ఓపెన్ అయ్యి ఉన్నాయో డైనింగ్కి ప్యారడైజ్ వాళ్ళవి, అక్కడికి వెళ్ళి తింటే యు గెట్ 20% డిస్కౌంట్ ఆన్ యువర్ బిల్. స్ట్రీట్ బైట్ ఈస్ ఆల్ అబౌట్ ఈక్యూబ్, ఎక్స్ప్లోర్, రీడ్ అండ్ ఎంజాయ్. ఇట్స్ రవితేజ్ రావురి సైనింగ్ ఆఫ్ విత్ ఆత్రం కన్నా. కాదు ఆత్రం కన్నా. బై బై.